మీరు చెప్తున్న నేరాలతో పాటు కంపెనీలో కొన్ని ఫ్రాడ్స్ జరుగుతుంటాయి. కంపెనీ మెయిల్స్ని వాళ్ళు డూప్లికేట్ క్రియేట్ చేయడం, కంపెనీ మెయిల్స్ని కూడా ఫ్రాడ్ చేయడం చేస్తున్న కేసులు వస్తున్నాయి. ఇవంతా కూడా ఎక్కువ నైజీరియన్స్ చేస్తుంటారు. ఈ కంపెనీ మెయిల్స్ హ్యాకింగ్లో ఎట్లా అంటే వాళ్ళు ఒక కంపెనీ మెయిల్ హ్యాక్ చేస్తే అది ఏ కంపెనీతో ట్రాన్సాక్షన్ చేస్తుంది, మెయిల్స్ ఎక్స్చేంజ్ చేస్తున్నారో తెలుస్తుంది. తెలిసినప్పుడు ఏంటంటే అవతల కంపెనీది కూడా హ్యాక్ చేస్తారు. ఈ హ్యాకింగ్ ఎట్లా అంటే 2 టైప్స్ ఉంది. ఒకటేమో మెయిల్ ఐడీస్ పాస్వర్డ్స్ డార్క్ నెట్లో దొరుకుతాయి. మెయిల్ ఐడి పాస్వర్డ్స్ డార్క్ నెట్లో దొరకటం, దాని ద్వారా హ్యాక్ చేయటం అనేది ఒకటి. రెండోది లింక్స్ పంపించి, ఇప్పుడు నా మెయిల్ ఐడి ఉంది, నా మెయిల్ ఐడికి ఒక లింక్ పంపుతాడు, నేను అది క్లిక్ చేయకపోతే ఇంకోటి పంపుతాడు, అది క్లిక్ చేయకపోతే ఇంకోటి. నాకు ఒక 5-6 రకాల ఎంఓస్ పెట్టుకుంటారు వాళ్ళు. ఒకటి లేడీసు, మార్కెటింగు, అంటే ఈ మార్కెటింగ్ వెబ్సైట్ల గురించి యాడ్స్ లాగా ఇట్లా రకరకాల మెయిల్స్ పంపుతారు. ఏదో ఒకదానికి ప్రతి వ్యక్తి అట్రాక్ట్ అవుతాడు. కాబట్టి నా యొక్క ఆలోచనను బట్టి నాకు సంబంధించి ఇంట్రెస్ట్ మెయిల్ ఏదైనా వచ్చిందంటే నేను క్లిక్ చేస్తాను. ఒకసారి క్లిక్ చేసినాము అంటే మన మెయిల్ ఐడి హ్యాక్ అయినట్లెక్కే. లింక్స్ క్లిక్ చేస్తే ఏంటంటే దాని వెనక మాల్వేర్ ఉంటుంది. ఆ ట్రోజన్స్ ఏంటంటే మనం కొట్టే కీప్యాడ్స్ నోట్స్ అన్నిటినీ వాడికి ఎవడైతే సెంటర్ ఉన్నాడో వాడికి చేరవేస్తుంది అనమాట. అలా మనం ఆ లింక్స్ నొక్కినాము అంటే ఆటోమేటిక్గా మన మెయిల్ ఐడి హ్యాక్ అయిపోతుంది. హ్యాక్ అయిన తర్వాత మన మెయిల్ ఐడిని అబ్జర్వ్ చేస్తూ మన బ్యాంక్ అకౌంట్స్ని అబ్జర్వ్ చేస్తారు. బ్యాంక్ అకౌంట్ని అబ్జర్వ్ చేసి బ్యాంక్ యొక్క యూజర్ ఐడి పాస్వర్డ్లు కూడా వాళ్ళు అప్టైన్ చేస్తారు. అప్టైన్ చేసిన తర్వాత దానికి ఓటీపీలు ఎక్కడికి పోతున్నాయో చూస్తారు. ఓటీపీలు ఎక్కడ పోతున్నాయో చూసి ఏ నెట్వర్క్ అయితే ఉందో ఆ నెట్వర్క్ కంపెనీకి సిమ్ని బ్లాక్ చేయించే ఇది చేస్తారు. లేదంటే ఒక్కోసారి ఏం చేస్తారంటే, ఇప్పుడు నాది ఇంటర్నెట్ బ్యాంకింగ్ యూజర్ ఐడి పాస్వర్డ్ తెలిసిన తర్వాత డబ్బులు పంపాలి అంటే 20,000 వరకు అయితే కనుక ఇన్స్టెంట్ దీంట్లో పంపించేయచ్చు. ఐఎంపిఎస్ ద్వారా ఇన్స్టెంట్గా వితౌట్ రిజిస్ట్రేషన్ పంపించేయచ్చు, అంటే బెనిఫిషరీని యాడ్ చేయకుండా. అంతకంటే ఎక్కువ పంపాలంటే కనుక బెనిఫిషరీని యాడ్ చేయాలి. అవును, బెనిఫిషరీని యాడ్ చేస్తే 10 lakhs వరకు పంపచ్చు. వీళ్ళు ఏం చేస్తారంటే కరెంట్ అకౌంట్స్ని ఎక్కువ ఇచ్చేస్తారు. ఎందుకంటే కంపెనీస్ మెయిల్స్ కదా వీళ్ళు హ్యాక్ చేసేది. కంపెనీ మెయిల్స్కి కనెక్టెడ్ అన్నీ కూడా కరెంట్ అకౌంట్స్ ఉంటాయి. ఆ కరెంట్ అకౌంట్లో యూజర్ నేమ్ పాస్వర్డ్ తీసుకొని అందులో ఎంటర్ అయ్యి బెనిఫిషరీని యాడ్ చేస్తారు. యాడ్ చేసిన తర్వాత నైట్ 11:55కి స్టార్ట్ చేస్తారు. అది జనరల్గా అందరూ నిద్రపోయే టైం. 11:55కి స్టార్ట్ చేసి, అంటే 11:55 అంటే ఈరోజు లెక్క వస్తుంది, 12 తర్వాత నెక్స్ట్ డే లెక్క వస్తుంది. కాబట్టి ఇప్పుడు కరెంట్ అకౌంట్కి ఒక పర్ డే లిమిట్ 20 lakhs ఉందనుకోండి. ఈరోజు లిమిట్లో 11:55కి ఒక 20 lakhs ట్రాన్స్ఫర్ చేసేస్తాడు బెనిఫిషరీ యాడ్ చేసి. ఒక 4 బెనిఫిషరీని యాడ్ చేస్తాడు, 4 5 20 పంపించేస్తాడు. ఈ పంపించే లోపు 12 అవుతుంది. 12 తర్వాత 12:05కి స్టార్ట్ చేసి మిగతా 20 lakhs పంపించేస్తాడు. అంటే 20, 40 2 రోజుల లిమిట్ కంప్లీట్ చేస్తారు. కంప్లీట్ చేసిన తర్వాత పాస్వర్డ్స్ జనరల్గా ఏంటంటే ఒక పాస్వర్డ్ ఫోన్కి, ఒక పాస్వర్డ్ మెయిల్ ఐడికి పోతుంది. మెయిల్ ఐడి వీళ్ళు హ్యాక్ చేస్తున్నారు కాబట్టి మెయిల్ ఐడికి వచ్చే పాస్వర్డ్ ఇలా తెలుస్తుంది. ఫోన్కు పోయిన పాస్వర్డ్ ఎవరైతే బ్యాంక్ అకౌంట్ హోల్డర్ ఉన్నాడో వాళ్ళకి పోద్ది. పడుకుంటాడు ఆయన. వాళ్ళు పడుకొని నిద్రపోతుంటారు కాబట్టి వాళ్ళు చూసుకోరు. వీళ్ళు చక్కగా 2020 తెల్లారు లేచేసరికి 40 lakhs డిడక్టెడ్ అని మెసేజ్లు ఉంటాయి. తెల్లారు లేచి చూసుకుంటే 40 lakhs. ఒకరోజు గట్టిగా నిద్రపోయిన దానికి బహుమతి 40 lakhs ఉంటుంది అన్నమాట. ఇక అప్పుడు వచ్చి కంప్లైంట్ చేయడం జరుగుతుంది. అంటే అలా అటువంటి నేరం చేయకుండా అంటే ఏం చేయాలంటే? అటువంటి నేరాలు చేయకుండా ఉండాలంటే మెయిన్ అంటే నేరం చేయకూడదు కదా, నేరం బారిన పడకుండా ఉండాలి. అదే
అటువంటి నేరాల బారిన పడకుండా ఉండాలంటే ముఖ్యంగా సాఫ్ట్వేర్ సిస్టమ్ ఎప్పుడప్పుడు అప్డేట్ చేసుకోవాలి. ఒకటి ఫైర్ వాల్స్ వాడాలా, యాంటీవైరస్, స్ట్రాంగ్ యాంటీవైరస్లో పర్చేజ్డ్ వర్షన్స్ వాడాలి. కొంతమంది ఏంటంటే కక్కుర్తిపడి ఫ్రీ వర్షన్స్ వాడతారు, అవి ఎందుకు పనిచేయవు. కొన్ని కంపెనీస్ ఏంటంటే ఫ్రీ వర్షన్స్ అవే ఒక వైరస్ లాగా పనిచేస్తాయి. కాబట్టి ఈ ఫ్రీ వర్షన్స్ ఎప్పుడు వాడకూడదు, పర్చేజ్డ్ వర్షన్స్ తీసుకోవాలా. రెప్యూటెడ్ కంపెనీస్ కొన్ని ఉన్నాయి, వాటి వర్షన్స్ పర్చేజ్డ్ వర్షన్ తీసుకొని యాంటీవైరస్లు వాడాలి. వైఫై ఎప్పుడు వాడకూడదు. వైఫై వాడినాము అంటే వల్నరబుల్ ఫర్ హ్యాకింగ్. తర్వాత లింక్స్, కొత్త వ్యక్తుల నుంచి ఏ మెయిల్ వచ్చినా కూడా క్లిక్ చేయకూడదు. మనకు తెలిసిన వ్యక్తుల నుంచి వచ్చిన మెయిల్సే మనం యాక్సెస్ చేయాలి తప్ప కొత్త వ్యక్తి దగ్గర నుంచి వచ్చే లింకులు కనుక క్లిక్ చేసినాము అంటే దాని వెనక మాల్వేర్ ఉంటుంది. మాల్వేర్ మనది ఏం డేటా థెఫ్ట్ చేస్తుంది అనేది మనకు తెలియదు. అంటే కొత్త వ్యక్తుల నుంచి లింక్ కానీ క్లిక్ చేస్తే మనం క్రైమ్కి ఎంటర్ అవుతున్నట్లు అర్థం. అంతే, క్రైమ్కి డోర్ తెరిచినట్లు లెక్క. మనం ఇంటి తాళాలు వాడి చేతికి ఇచ్చినట్లు లెక్క అనమాట. దాని ద్వారా ఏంటంటే మన మెయిల్ హ్యాక్ అయిపోద్ది. మెయిల్ హ్యాకింగ్ ద్వారా వాడికి ఎన్ని పాసిబుల్ అవకాశాలు ఉన్నాయి అన్నిటిలో కూడా వాళ్ళు దాన్ని సద్వినియోగం చేసుకుంటారు హ్యాకర్ అనేవాడు. సార్ ఇవి కాకుండా ఇటీవల కాలంలో ఇన్స్టెంట్ లోన్స్ తర్వాత వీటిల్లో ఇంకొకటి ఉంది. ఓకే, ఇప్పుడు ఇదేంటంటే మెయిల్ హ్యాక్ చేసి మన అకౌంట్లో ఎంటర్ అయ్యి బెనిఫిషరీని యాడ్ చేసి డబ్బులు కాజేసే విధానం ఒకటి. అట్లాగే కంపెనీ మెయిల్స్ని ట్రాన్సాక్షన్స్ చూస్తారు. ఒక కంపెనీ, ఇప్పుడు ఇండియన్ కంపెనీ ఒకటి చైనా కంపెనీతో మెయిల్స్ ఎక్స్చేంజ్ చేస్తుంది, అది గమనిస్తారు. గమనించి అవతల కంపెనీ మెయిల్ ఐడి ఏదైతే ఉందో దానికి కూడా లింకులు పంపుతారు. లింకులు పంపి దాన్ని కూడా హ్యాక్ చేస్తారు. ఇదంతా ఒక రోజులో కాదు, 3-4 months టైం తీసుకొని మరీ చేస్తుంటారు అనమాట. అది కూడా హ్యాక్ అయిన తర్వాత 2 మెయిల్స్ని అబ్జర్వ్ చేస్తారు. అబ్జర్వ్ చేసి ఎప్పుడైతే వీళ్ళు మాకు మెటీరియల్ కావాలి అని అడుగుతారో వాళ్ళు ఇన్వాయిస్ పంపుతారు. ఏంది, మీకు మెటీరియల్ కావాలంటే ఈ ఇన్వాయిస్ ప్రకారం ఈ అకౌంట్లో డబ్బులు వేయండి అని ఆ ఇన్వాయిస్ని ఇంటర్సెప్ట్ చేస్తారు. చేసి అక్కడున్న బ్యాంక్ అకౌంట్లో వీళ్ళ బ్యాంక్ అకౌంట్ పెట్టేస్తారు. ఆ డాక్యుమెంట్ని ఫోటోషాప్లో చేంజ్ చేస్తారు అనమాట. ఓన్లీ అకౌంట్ నెంబర్ తప్ప మిగతాదంతా సేమే ఉంటుంది. అకౌంట్ నెంబర్ మాత్రం వీడి అకౌంట్ నెంబర్ పెట్టేసి అది పంపిస్తారు. పంపిస్తే రిసీవ్ చేసుకున్న వాళ్ళు వీళ్ళేంటి కంపెనీ పంపించింది అనుకుంటారు. యాక్చువల్గా ఆ పంపించేటప్పుడు ఏం చేస్తారంటే, ఇప్పుడు చైనా కంపెనీ ఇండియా కంపెనీకి మెయిల్ పంపించింది. చైనా కంపెనీ మెయిల్ ఐడి ఏదైతే ఉందో దాంట్లో ఒక లెటర్ తక్కువ కానీ ఎక్కువ కానీ చేసి కొత్త మెయిల్ ఐడి వీళ్ళు క్రియేట్ చేస్తారు. క్రియేట్ చేసి దాన్ని పంపుతారు. మెయిల్ ఐడీస్లో 2 ఉంటాయి, ఒకటేమో యూజర్ నేము, ఒకటేమో యూజర్ ఐడి. యూజర్ నేమ్ అంటే పైకి కనపడేది, దాని మీద క్లిక్ చేస్తే దాని యూజర్ ఐడి వస్తుంది. పైకి కనపడేది ఏంటంటే యూజర్ నేము, సేమ్ యూజర్ నేమ్తో ఎన్ని మెయిల్ ఐడి అయినా క్రియేట్ చేయొచ్చు. మెయిల్ ఐడి అనేది యూనిక్ ఉంటుంది. మెయిల్ యూజర్ నేమ్ అనేది ఏంటంటే సిమిలర్ ఉండొచ్చు. సేమ్ మెయిల్ ఐడితో మనం మెయిల్ యూజర్ నేమ్తో ఎన్ని అకౌంట్స్ అయినా క్రియేట్ చేసుకోవచ్చు. ఇప్పుడు చైనా కంపెనీ యూజర్ నేమ్ ఉందో అదే యూజర్ నేమ్తో క్రియేట్ చేస్తాడు. మెయిల్ ఐడి మాత్రం 1 letter తేడా ఉంటుంది. వీరు అది గమనించరు, ఎందుకంటే నేమ్ సేమ్ ఉంది, యూజర్ నేమ్ సేమ్ ఉంది కాబట్టి ఆ చైనా కంపెనీ నుంచి వచ్చింది, ఇది అకౌంట్ వేరేది వచ్చింది, రెగ్యులర్గా మనం పంపించే అకౌంట్ కాకుండా కొత్త అకౌంట్ పంపించారు అని వీళ్ళు మళ్ళీ ఒక మెయిల్ పెడతారు, ఎందుకు మార్చారు అని. పెడితే అది కూడా ఇంటర్సెప్ట్ అవుద్ది. ఇంటర్సెప్ట్ అయ్యి చైనా కంపెనీకి పోకుండానే వీళ్ళు మధ్యలో ఆపేసేసి మళ్ళీ దానికి రిప్లై వీళ్ళే ఇచ్చేస్తారు, ఫ్రాడ్స్టర్స్. మాకు రెగ్యులర్ అకౌంట్తో కొంచెం ప్రాబ్లం వచ్చింది కాబట్టి ఈ అకౌంట్కి పంపించండి, రెగ్యులర్ అకౌంట్ చైనాలో ఉంది, ఈ అకౌంట్ వేరే కంట్రీలో ఉంటుంది. ఎందుకంటే మాకు ఈ కంపెనీలో కూడా బ్రాంచ్ ఉంది, ఆ కంపెనీలో కొంచెం పేమెంట్ అడ్జస్ట్మెంట్ చేయాల్సిన ఇది ఉంది కాబట్టి ఈ అకౌంట్కి పంపించండి అని చెప్పి మెయిల్ పెడతారు. అది చూసుకున్నాక వీళ్ళు కొంతమంది అసలు అది చూసుకోవట్లా, అకౌంట్ చేంజ్ అయితే ఏంది లేనట్లు పంపించేస్తున్నారు. కొంతమంది చూసుకొని మెయిల్ పెడితే ఆ మెయిల్ మళ్ళీ కన్ఫర్మేషన్ వస్తుంది.
ఇది మనకి ఈ ప్రాబ్లం వల్ల మేము దీనికి పంపమంటున్నాము అంటే ఇది అది నమ్మేసి డబ్బులు పంపించేస్తున్నారు. ఇలా కంపెనీస్కి పంపించే అమౌంట్స్ ఏంటంటే చాలా హెవీ అమౌంట్స్ ఉంటున్నాయి. 50 lakhs, 1 crore, 2 crores ఇట్లా అన్ని క్రోర్స్లో ఉంటున్నాయి. అమౌంట్ అంతా పంపిన తర్వాత వీళ్ళకి మెటీరియల్ రాదు. వీళ్ళు మళ్ళీ కాంటాక్ట్ చేయటమో లేకపోతే వాళ్ళే ఏంది ఇంకా డబ్బులు పంపలేదని వాళ్ళు కాంటాక్ట్ చేయటమో చేసిన తర్వాత కానీ వీళ్ళు రియలైజ్ కావడంలో. అంటే అలా జరగకుండా ఉండాలంటే అలా జరగకుండా ఉండాలంటే ఇదే మెయిల్ ఐడి అనేది మనం వాడే మెయిల్ ఐడి చాలా ఇంపార్టెంట్. దాంట్లో కొత్త వ్యక్తుల నుంచి వచ్చిన లింక్స్ క్లిక్ చేయకుండా ఉండాలా. తర్వాత ఎంప్లాయీస్కి ఎవరికి పడితే వాళ్ళకి ఇంటర్నెట్ యాక్సెస్ ఇవ్వకూడదు. దీని మీద అవగాహన లేని వాళ్ళు ఇప్పుడు ఒక కంపెనీ ఎండీ ఉన్నాడు, ఆయనకు తెలిసి ఇటువంటివన్నీ జరుగుతాయని. ఆ కింద పనిచేసే ఒక 4-5 హయ్యర్ లెవెల్ ఆఫీషియల్స్ కూడా తెలుసు. ఒక 2000 ఎంప్లాయీస్ ఉన్నారనుకోండి, 2000లో ఒక్కరు తప్పు చేసినా చాలు మెయిల్ ఐడి హ్యాక్ అయిపోద్ది. కాబట్టి కింద పనిచేసే ఎంప్లాయీస్ ఎవరికి కూడా ఇంటర్నెట్ యాక్సెస్ ఇవ్వకూడదు. అలాగే యూఎస్బి డ్రైవ్స్ ఉంటాయి, పెన్ డ్రైవ్స్. ఈ పెన్ డ్రైవ్స్ అనేది వాడకుండా ఉంటే మంచిది. కంపెనీ సిస్టమ్స్లో ఎవడో ఎంప్లాయీ డిస్గ్రంటిల్డ్ ఎంప్లాయీ ఉంటాడో మనకు తెలియదు. ఎవడో తీసుకొచ్చి పెన్ డ్రైవ్ పెట్టినా వాళ్ళ నుంచి ఆ పెన్ డ్రైవ్ నుంచి వైరస్ వచ్చి మనకి ఈ హ్యాక్ అయ్యే ఇది ఉంటుంది. కాబట్టి ఇటువంటి ప్రికాషన్స్ తీసుకుంటే కదా లోయర్ లెవెల్ ఎంప్లాయీస్ అందరికీ ఇంటర్నెట్ యాక్సెస్ ఇవ్వకుండా ఉండటం, పెన్ డ్రైవ్స్ అనేది యూసేజ్ మానేయటం, వైఫై అనేది వాడకుండా ఉండటం, యాంటీవైరస్ అనేది పర్చేజ్డ్ వర్షన్ వాడటం, ఫైర్ వాల్స్ అనేది పక్కా 100% ఫైర్ వాల్ పెట్టుకోవడం, ఇవి పాటించిన పక్షంలో ఇటువంటి ఫ్రాడ్స్ని అవాయిడ్ చేయొచ్చు. ప్లస్ అన్నీ పాటించిన తర్వాత కూడా హ్యాక్ అయ్యి ఎప్పుడైతే అకౌంట్ నెంబర్ చేంజ్ అయిందో, రెగ్యులర్ అకౌంట్లో వేసే బదులు ఇంకో నెంబర్ చేంజ్ అయిందో ఆపేయాలి పేమెంట్. లేదంటే వాళ్ళని కాంటాక్ట్ చేసి ఫోన్ ద్వారా కాంటాక్ట్ అవ్వాలి. ఇప్పుడు ఫోన్ నంబర్లు ఉన్నాయి, మనకి ఇంటర్నేషనల్ కాల్ పడితే ఒక 500 ఖర్చు అయిద్దాము, 5 కోట్ల బదులు 500 పోయేది నయం కదా, నష్టం కదా. కాబట్టి ఫోన్తో కాంటాక్ట్ అయ్యి కన్ఫర్మ్ చేసుకోవాలి. అంతేగాని మెయిల్ మీద కేవలం మెయిల్ని నమ్మేసి డబ్బులు వేస్తే కనుక తర్వాత చాలా కంట్రీస్తో మనకి లీగల్ ఎయిడ్ ట్రీటీస్ లేవు. అటువంటి కంట్రీస్కి పోతే మనం ఇన్వెస్టిగేషన్ కూడా ఏం చేయలేము, క్లోజ్ చేయాలి. అంటే ఈ తరహా మోసాలతో కేసులు మీకు వచ్చాయా? చాలా కేసులు ఉన్నాయి ఇట్లాంటివి. అంటే వాటిని మన పట్టుకోవడం అవుతుందా? పట్టుబడి అంటే ఇప్పుడు మెయిల్ హ్యాకరు బయట నుంచి చేస్తాడు, ఎక్కువ నైజీరియా నుంచి అవుతాయి, వాళ్ళని పట్టుకోలేము. నైజీరియాకి మనకి ట్రీటీ లేదు, మనం పోయి నైజీరియాలో ఇన్వెస్టిగేషన్ చేయలేము, వాళ్ళని పట్టుకోలేము. అకౌంట్స్ కూడా చాలాసార్లు రకరకాల కంట్రీస్కి పోతున్నాయి. బయట కంట్రీస్కి పోయినప్పుడు మన ఇన్వెస్టిగేషన్ కష్టం అవుతుంది. అదే ఇండియన్ అకౌంట్స్కి పోతే కనుక అకౌంట్ హోల్డర్ని పట్టుకోవడం జరుగుతుంది. వాటి ద్వారా పట్టుకొని అసలు ఎలా ఆర్గనైజ్ చేస్తున్నారు, తర్వాత ఎలా పోతున్నాయి అనేది మనం చూసుకోవచ్చు. రికవరీ ఉంటుంది అందులో? రికవరీ చాలా కష్టం. ఎందుకంటే వీళ్ళందరూ కూడా అకౌంట్స్ ప్రొవైడ్ చేసేవాళ్ళు, వాళ్ళు ఏదో కొద్దిపాటి కమిషన్ తీసుకొని ప్రొవైడ్ చేస్తారు. ప్రొవైడ్ చేసి మనీ అంతా డ్రా చేసి, లేదంటే మనీ అకౌంట్ నుంచే డైవర్ట్ చేసి బిట్ కాయిన్స్ రూపంలో వాళ్ళకి నైజీరియా పంపించేస్తారు. అటువంటి పక్షంలో మెయిన్ అమౌంట్, ప్రిన్సిపల్ అమౌంట్ ఏదైతే ఉందో అది వేరే కంట్రీస్కి వెళ్ళిపోతుంది. కాబట్టి మనకు రికవరీ చేయడం చాలా కష్టం. ఓకే, కాబట్టి ఇందులో మెయిన్ ప్రికాషన్స్ తీసుకొని డబ్బు పోకుండా చూసుకోవాలి తప్ప పోయిన తర్వాత రికవరీ అనేది చాలా కష్టం. ఓకే. This is Renu Desai. Please subscribe to iDream. Subscribe iDream. Please subscribe iDream. Please subscribe to iDream. For more videos, subscribe iDream. Hi, this is Revati Chaudhary. For more videos, please subscribe iDream. For more videos, please subscribe iDream. మీరందరూ కూడా iDream ఛానల్ని సబ్స్క్రైబ్ చేయాలని కోరుకుంటున్నాను. I'm Sucharita, Home Minister of Andhra Pradesh. For more videos, subscribe iDream.